มาคักอีกแล้วพี่น้อง หลายพวกนี้ แดด แดดพี่น้อง ย่างมาเบิ่งหน่อไม้มันมาหักมื้อนั่นนี่นี่ ขึ้นอีกแล้วนี่ นี่ มันขึ้นอีกแล้วพี่น้องจ้า ตัวน้อยใหญ่ๆ เพิ่นแดดเนาะ แดดมันขึ้น พุ้นอะ หลายหลายพี่น้องจ้า มาเด้อพี่น้อง มาหักหน่อไม้นอกก่อนนำกันจ้า หลายหลาย เดี๋ยวพากันมาตัดถิ่มอีกแล้วนี่ เปล่าหักออกก่อน เป็นของข้างเนาะ หลายคักหลายแน่พุ้นน่ะพี่น้อง หลายโพดหลายโพด โอ้ย กะหน่อใหญ่ๆ แม่นเบิดพี่น้อง หลายคักหลายแน่ เทิงแดดฮ้อนพี่น้อง เทิงหักหน่อไม้ โอ้ ถ่ายสิเบิ่งพี่น้องหลายหลาย แม่นเบิดละเบิ่ง ปานก็แม่น พุ้น กอเพิ่นอยู่ในป่าพุ้นพี่น้อง พุ้น กอเพิ่น พุ้น เห็นบ่ อยู่ในป่าพุ้น พอแล้วละ ได้หลายเติบละ หลายเติบ พุ้นน่ะ หน่อใหญ่ๆ เขาบ่มีเสียม พอแล้ว มันแทงออกกระพึดกระพือ ได้เติบพี่น้อง ออก หลายโพด หน่อไม้นอกกอ ามพี่น้องจ้า สวยงามตามธรรมชาติ เล็มเบิ่งหน่อไม้พี่น้องจ้า ออกอีกแล้วดิ เล็มเบิ่งหน่อไม้นอกกอ พุ้นน่ะ เดี๋ยวทางนี้ พอได้กินอยู่เด้อล่ะพี่น้อง เห็นบ่จ๊ะ พุ้น ได้หลายเติบเด้อพุ้น นี่ มาเลย ก็ได้กินอยู่ดอกพี่น้อง พอแล้ว พอได้ต้ม มันเล็มเอา เก็บดอกฟันสิงโตจักหน่อยกันพี่น้องจ้า เฮ็ดน้ำซ่าดื่ม งามๆ พี่น้องจ้า ฟันสิงโต เก็บเอายี่ดอนนี่ก็พอแล้วนี่ เด้อพี่น้องมาเก็บดอกฟันสิงโตนำกันจ้ะ เพิ่นกินเกสร เหลืองอำลาม เด็ดตับตับ เด็ดตับตับตับ เด็ดตับตับนี่พี่น้องจ้า เห็นบ่นี่ เด็ดตับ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  ข้อยว่าสิตั้งกล้องเก็บปะนี่ จักเป็นจั่งใดบุญเลยพี่น้อง บ่คือ เก็บจั่งซี้นะ เพิ่นกำลังสิแห้งนี่ งาม สีเหลืองอำลาม ปานดำนาพี่น้อง ก้มคักก้มแน่ เก็บเอาจักหน่อยก็สิพอแล้วล่ะ พูดนะ ก้มปานดำนา ก้านเพิ่นพร้อม ว่าดอกฟันสิงโต เก็บบ่ปากบ่ติ่งเด้พี่น้อง ผมเด็ดอย่างเดียว สวยงาม เหลืองอำลาม โอ้ ดอกเพิ่น ยังบ่ปลิวอยู่ โอ้ย พอแล้วล่ะ พอแล้วพี่น้อง ว่าสิพอไม่เห็นการนี่ ติดนิสัยยายแม่ มีแต่ว่าพอเห็นเก็บอีกคือเก่า คันข้อยสิเผาข้อยก็ฮ้อน พี่น้องจ้า แดด แดดมื้อนี้พี่น้อง อยู่ระเบียง ก็สิปอกเฮ็ดหน่อไม้ส้มล่ะพี่น้อง นี่นะ เพิ่นแก่แล้วเนาะ เฮ็ดหน่อไม้ส้มไว้ถ้ากิน นี่ สิปอกเฮ็ดหน่อไม้ส้มพี่น้องจ้า มันซ่อน ปอกเฮ็ดหน่อไม้ส้ม คันสิเผากะ ต้องมื้อแลงพู้นล่ะ คันสิเผาหั่น เพราะว่าแดดคักแดดแน่เด้ รอจักหน่อย แดดอ่อนซะก่อน จักหน่อยใหญ่ๆ เป็น หาเอา พอได้กินอยู่พี่น้อง เพราะว่ามันแดดเนาะ พอได้อยู่ได้กินอยู่ดอก หน่อไม้มันออกหลายแล้ว มันแดด มันก็ออกแล้วหน่อไม้นะ มันเฮาบ่ไปหักเอา เพิ่นก็ตัดถิ่มคือเก่าพี่น้องจ้า ทางหลวงเขาเจ้าก็ตัดถิ่มคือเก่า หักมากิน อันนี้ก็ไว้สิเผาพี่น้องนี่นะ ไว้สิเผามันหลายโพดนี่นะ เพราะว่าหน่อไม้ส้มเขาเฮ็ดไว้หลายแล้ว เฮ็ดไว้ได้หลายกวดแล้ว นี่ก็สิปอกนี่ ปอก เฮ็ดหน่อไม้ส้มมาจะต้มเท่านั้นล่ะพี่น้อง ปอกจักหน่อย อันนี้ก็ไว้เถอะ นี่นกชุดนอนยาวๆ นี่ตัวนี้ นี่นะ ไว้ถ้าเผามื้อแลง ให้แดดอ่อนซะก่อนพี่น้อง แดดอ่อนก็สิเผา หน่อไม้อันนั้น มันออก มันก็มีกออยู่ข้างในหั่นล่ะพี่น้อง กอก็มี มันก็ออกจากเนาะ สายทางที่เขาเคยลองนี่ล่ะ มันออกนำสายตอกสายทางหั่นล่ะพี่น้อง มันเฮาบ่ไปตัดเอา เพิ่นก็ตัดถิ่ม มันเฮาบ่ไปหักเอานะพี่น้องจ้า เพิ่นก็ตัดถิ่มคือเก่า นำสายถอกสายทางหั่นล่ะ อยู่ข้างในเขาเจ้ายังตัดถิ่ม กว่ามันออกใหญ่ไปหลายเนาะ ไปทั่วทิศทั่วแดน มันหลายคักอีหลีเด้ คือบ่เข้า ถ้ามีดลงนี่ก็ได้นะ มาเด้อ เอฟซี มากินต้มหน่อไม้อีก เผาเคี่ยนไว้กัน ซุบไว้ถ้าหมกกิน เฮ็ดกินนะพี่น้อง ออกหลายแล้วเด้ อ่อนๆ หน่อไม้อันนี้พี่น้อง ว่าคือบ่เข้ามีดนี่ก็เลย บ่มีผู้ลัดให้ แกงก็แกงเหล้า จักเฮ็ดจั่งใดกิน นอกจากต้มกับแจ่วกับพริกเท่านั้นล่ะพี่น้อง มันหลายๆ สิก็เฮ็ดหน่อไม้ดองไว้ อันนี้ก็เผาแล้วเฮ็ดหน่อไม้ถุงไว้นะพี่น้อง ก็ได้กินเป็นปีก็บ่เน่า กลับไปเมืองไทยก็บ่ต้องเอามาแล้ว หน่อไม้อยู่เมืองไทยนี่ บ่ต้องเอามา เอาแนวอื่นมา แดดๆ จั่งสิแฮงออกดีแล้วหน่อไม้นะพี่น้อง ข้อยก็ยังหักเอาบ่เบิดเด้นะ ข้อยฮ้อนแดดพี่น้องจ้า ฮ้อนคักฮ้อนแน่ 20 กว่าองศาพุ้นบ่มื้อนี้ เก็บหน่อไม้ดองไว้เท่านั้นแหละ หน่อไม้ส้ม กินดูหลายกะบ่คึดอยากเอาเลย เทิงซุบ เทิงแกง เทิงยำ สารพัดสารพือพี่น้องจ๋า เฮ็ดทุกอย่าง กินทุกอย่าง จะเผาหลายโพด เอ้า กินก็กินผู้เดียวเนาะ บ้านนี้ผู้ใดกินเป็นหมู่ นอกจากหมู่พวกเขาสิมาเล่นนำ มากินนำเป็นหมู่ กินเขาก็บ่กินพวกปานใด หมู่พวกก็เลย คันหลานชายมาไคอยู่ บ้านมันอยู่ไกล ฝรั่งนั่น กินอาหารไทยมันน่า ต้ม 40-50 นาทีก็บ่ต้องต้มโดนดอกพี่น้อง ก็อ่อน มักปอกเพิ่นหน่อไม้อันนี้ ปอกง่าย อ่อนดี เปียกให้หลายคัก เปียกเพิ่นนี่ เปียก มาเด้อ เอฟซี ป้าเอาหน่อไม้ไปแกง นะ อันนี้เขาก็สิเผา นี่นะ ต้มน้อยนี่เขาก็สิเผาเนาะ นี่เขาก็สิปอกพี่น้องจ้า นี่ จะเบิ่งปอกมันแล้วก่อน เฮ็ดหยังกินก็ยังบ่รู้พี่น้อง ขอบคุณหลายๆ เด้อพี่น้องที่เข้ามาเบิ่งช่องเมลี่แฮปปี้พี่น้องจ้า ขอบคุณหลายๆ จ้า ขอบคุณทุกน้ำใจซุหม่องซุบ่อนเด้อ เอฟซี ซุหม่องซุบ่อน เมลี่ก็เว้าบ่ถืกหรอกพี่น้องจ้า ขอบคุณหลายๆ จ้า เผาหน่อไม้พี่น้องจ้า ที่ออกมาเนี่ยนะ แดด หัวแต่สิเผา อันนั้น อันเคิ่งหนึ่งเฮ็ดอันนั้น เฮ็ดหน่อไม้ดองนะพี่น้อง ไว้ถ้ากิน บัดนี้เขาก็เลยมาเผานี่ คือจั่งหน่อไม้ฮวกนี่ หอมๆ แหม วันนี้เขาก็เลยมาเผา หน่อไม้มันออกหลายแล้วพี่น้อง เอามานี่ มาต้มมันแกงก็กินคักแล้วเนาะ อันนี้เขาเลยสิเผาเฮ็ดหน่อไม้ถุงไว้พี่น้อง นี่เผาถ่านเอา ใกล้สิสุกละ เผาถ่านใหม่ เผาไว้ถ้าหมก ไว้ถ้าอันซุปก็แซ่บเนาะพี่น้องจ้า ได้กินโดนเด้ เก็บได้กินเป็นปีเหมือนเฮาเผานะ นี่ เผาถ่านเอาเนาะ เผาถ่าน ใกล้สิแล้วแล้วจ้ะ ต้มหน่อไม้พี่น้อง หน่อไม้ที่ว่าเผาแล้วเอามาเฮ็ดเป็นนั่น เอามาเคี่ยนนะ เฮ็ดเป็นเส้นเป็นเส้น ต้มแล้วก็สิหมกพี่น้องจ้ะ สิหมกหม้อจ้ะ อันนี้ต้มซะก่อนเนาะจ้ะเนาะ ต้มจักหน่อยก็สิหมกหม้อ นี่ก็สิหมกหม้อ อันนี้ก็น้ำยานางพี่น้องจ้ะ นี่น้ำยานาง น้ำยานาง ยานางเอามาจากบ้านแหละพี่น้อง ยังอยู่ประมาณสี่ห้าก้อนก็เบิด เอามาเฮ็ดไว้เนาะ นี่ สิหมกหม้อจ้ะ นี่ ตักใส่แล้วก็สิหมกหม้อ เครื่องตำใส่เองเด้อพี่น้อง ตำเอง ข่า ตะไคร้ ใบกรูด หัวหอม หัวหอมใหญ่ นี่ข้อยหมกใส่ไก่พี่น้องจ้ะ หมกแบบบ้านๆ หมกใส่นั่นหม้อ หมกหม้อเอาเนาะ หมกหม้อ บ่หมกเป็นนั่น นี่ น้ำยานางทางใต้นี่ ก็สิเอาผักชีมาใส่อีก ต้นหอมมาใส่อีก ก็สิปิดฝาพี่น้องจ้ะ อันนี้ก็สิใส่น้ำปลาร้าเนาะ พอแล้ว เดี๋ยวเค็ม ปลา ผงนัว รสดีมันพี่น้องจ้ะ คนใส่กัน เดี๋ยวไปเอาผักชีมาใส่ก่อนพี่น้อง ผักชีลาวใส่ลงไปกับหอม เท่านี้แหละพี่น้อง บ่มีหยังหลายมากมายพี่น้องจ้า เดี๋ยวก็รอเบิ่งตอนสุกเด้อจ้ะ พี่น้องจ้า ใส่เกลือจักหน่อยก่อน ต้นหอมป่าก็ใส่ หอมบ้านก็ใส่ ผักชีลาว หมกแบบบ้านๆ หมกหน่อไม้พี่น้อง หน่อไม้เผาล่ะ หอม ไม้เก็บมาจากป่าจ้ะ มาเด้อพี่น้อง มากินหมกหน่อไม้นำกันจ้ะ สิแล้วแล้ว หมกตั้งหม้อหนึ่งเด้อพี่น้อง หมกหม้อพุ้น แซ่บจ้ะ แซ่บ มาเด้อจ้ะ แซ่บๆ นำกันจ้ะ แล้วแล้วพี่น้องจ้ะ หมกหน่อไม้ ตอนหน่อไม้ จักตอนหน่อไม้อยู่ไส ผักอยู่ไส ปนกันไปเบิดพี่น้องจ้ะนี่ แซ่บเด้อจ้ะ แซ่บจ้ะ หมกแบบอีสานบ้านเฮา แล้วแล้วบัดนี้พี่น้อง สุกแล้วจ้ะ มาเด้อ มาเด้อ แซ่บๆ นำกันพี่น้องจ้ะ ข้าวเบื่อก็สุกแล้ว เอ้ย หน่อไม้ก็ต้มสุกพอแฮงแล้วเนาะ ไก่ก็สุกแล้วพี่น้อง ข้าวเบื่อก็สุกแล้ว กินแล้ว แซ่บๆ พี่น้อง มาเด้อจ้า แซ่บๆ นำกันจ้า